హాయ్ ఫ్రెండ్స్, మీరు ఇప్పుడు చూడొచ్చు డిసాల్డింగ్ అనేది ఎలా చేయాలి చూపిస్తున్నా. చూడండి, ఒక కాంపోనెంట్ పీసీబీకి ఉంటే దాన్ని ఎలా డిసాల్డింగ్ చేయాలి, ఎలా చూపించాలి, సాల్డింగ్ గన్ అనేది ఎలా వాడాలి చెప్తున్నా. మీరు చూసి తెలుసుకోండి. మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్. చూడండి ఫ్రెండ్స్, మీరు చూడొచ్చు, మనం డిసాల్డింగ్ చేసి చూపిస్తున్నాం. ఇలాగ డిసాల్డింగ్ చేసేసి ఆ కాంపోనెంట్స్ అనేది సపరేట్ చేసేసాం పీసీబీ నుంచి. లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్.